OK，我開 live 點你看，我嘅聲咧，我用 Clubhouse 嘅聲，你講話咧，我用我 microphone，OK，使。誒，你上一個咪係公司內位咩？未嗬，冇，你咪 Clubhouse 用你嘅咧大機咯。因為我俾自己拖開扣物件，所以我較無方便講話。哦。但是我個有物件講話。啊，นั่นเนี่ย會start咧嚇，會 start 咧嚇。OK live 啦，已經 live 啦，到啲 YouTube 已經有啊。OK，我會 start 等我陣。啊，咁冚來試下是一個，冚來試下是一個，了，全話一人呢。OK，去 live，OK，等我 start 啦。啊，咁嚇，我會 start 咩？哦，被叫 direct record 自敗。OK。哎呀，各位聽眾，各位歡迎攏人倒轉來收聽邊來福建嘅節目。這個禮拜咧，我人要講嘅話題是花車賺食，無相講賺食來用花車來賺食嘅講。所以這擺我介紹我特別嘉賓先，因為 set up 上冇咪上我 camera 嘅話，這禮拜特別嘉賓就是阿龍個有嘉樂，歡迎嘉樂，唔是嘉樂，係叫嘉樂。假如會出聲有 echo 啊嚇，等出聲嘛。你看我講佢有 echo。等下別人講是講 echo 嚇。OK 啊喎。你講話有清楚，我冇聽到。OK 啦，然後講話清楚啊。阿岑樂沙，歡迎阿岑樂沙。然後歡迎安高中。安高中大樣就你知了你 ENW。哦。但我 start 時當在我錄音時，我就是讀冇算㗎，做一百項物件嘛。然後頭 start 時伊是伊個 ANW，你講咩阿榮啊？阿榮是默默誒，當今就會聊啊。然後個有道哥，歡迎道哥。大家好。誒來啊話道，阿道就俾佢抬起來就冇到你得咁事。然後個有阿龍，歡迎。怎麼唔是講我講嘅，叫我啦？有咩？我睇你冇video 嘛，我先冇 video 個你出嚇，水，嗱，佢看到，然後看到阿龍到啲頭卡位，話夾CR到物件過去一家會，然後個有 Clubhouse 邊嘅朋友 ，Clubhouse 嘅朋友嚟對隻 Clubhouse 邊朋友是阿玲，歡迎阿玲。大家好。然後個有金佩，歡迎。了，咁佢唔再講我意思，講個 connection 冇咩好事。別講假亂。OK， 話題 OK。誒，係咪 topic 啊？你嘅 topic 啊？你嘅 topic 能夠把你殺呢？哦 ，OK。你嗰啲花雕佢啊 ？customer 啦，我就 stop 啦。啊？你嗰啲花雕佢啊？冇啦，把你啲巴當食了呢，食巴呢。哦，然後嗰邊 continue 花個。我嗰時邊一個 last street 對啊，冇啦，買河啦，龜頭隻咩，變零9隻咩。OK，你就係話 live report 啦，講是講你未講是你們出聲我就知啊 ，OK。OK。我係每嘢啊，一期巴當即係巴當 brown 是冇，巴當阿咩嘛，有白啊。有啊，巴當阿咩有白物件。另外隻 section 嘛，一邊是 apple 啦 ，after that 個一邊是阿咩嘛。哦。伊 apple 是哇，係你。迄是條路叫咩啊？Dato Kramat Road。Dato Kramat Road。阿妹唔是 Dato Kramat Road， 阿妹是另外一邊。阿妹是多 BBA 對面嘅。平時是華南嘅邊嘛。BBA 對面多啲 BHP 嘅友邦對面。對，友邦嘅對面對。哦 ，the other end。呢邊嘅未派車喺度，雲吞麵未派車喺度。我嗰個料，找料個料咧。啷個好聊啦？會實已經走下啦，我哋講之下就是未記嘅了啊！阿 John，俾學經正常啦，就是啦。那真係正常嘅。冇，你usually是實講淡薄嘅時間玩嘛，你直頭會實到玩啊！喂，講掉個，然後當今到 OK 現在到差唔多佢會走係嘛？你講我講條花車攤隻誒話題嘛，都。
你講看你特擺人到底 clubhouse 講你未講嘅係你換車換 grab 啊，換 Uber 講嗰換車淡薄咧 SP 呢經驗貴哈 customer 啦，密站嘅啊，嚇。有嘅好笑啦，有嘅我激橋，有個誤會咁啊， OK，講一個好笑嘅聲，你夾講唔會啊好笑我甲你講你 recently 嘅啊，嚇，有一個查某坐我車啊。I think about 無過18歲啦，應該係少年嘅。啊， You know？所以你就冇佢就俾佢。你真係agak啦，咱哋經驗看啦，大概是安尼 range 啦，有到未過嗱30嗱，嘅啦。食講冇過30，冇過就俾咯。一來有經驗啊，人看係準都就佢哋。啊，經常看即係無過接力，無過接力去半係。無你要看你16歲，咱雖然講看50幾歲冇可能嘅嘛，對。啊，了就俾佢半。你就間查某你就。嚇，你知我有當時載到查某，我甲當乜甲了上嘅，先先有幾兩甲人講話，了看人要講話，咪講話咯。你人若時陣無咩愛應咪講話，我就無個講了咯。明白啊？對。咱愛 respect 人嘛，我就唔知講伊係咪事，maybe 大過勁噶，還是講馬路啊？對，還是站名無咱正三擺，咱冇唔知嘛對。所以你成日講 good customer 好 customer service 呢，比較 friendly，嘅人講嘅，可能特別有當時人買啦。啊，了個要了解人一本嘛，你明白愛 respect 人嘅 privacy 嘛對。對。有當時唔是人轉，人有問題，咪甲你講話啊，人善啊是啥物事嘛。啊，你咪在度一間咯，你有甲伊講 hello 啊，你咪個愛講幾句咧就掂了你就。掂了我咪開咧了淡薄咯 ，at least 甲無安尼靜咯，靜看啦，介善嘅咧換車你知啊。對。especially 個拄到 driver 嚟及時候。尤其是你啦，我就是講，尤其是你啊 ，silent request silent 你試啊，未打鼾啊。咁啊，就了換，或者個 trip 本是差不多，面上成日一邊去甲邦巴魯本啦。這邊就來，哦，把這個打到 grab 名。down 啦 ，just down 啊 ，OK。換一半時啊，噗，成日聽到放屁聲啊，是啲聲啫。車是兩人嘅嘛，唔是我放，是聽到內面放嘅係嘛。冇個別人嘅嘛對。你係一種嘅個無愛講話，咱嘛無講話，咱嘛小可換車行，M 嘛唔去行嘅咯對。咱係看講，伊有一種嘅人講咩啊？感覺未習慣啊，你看嘅 action 嘅 reaction。伊面啊，伊個伊面啊。啊，伊面上講未好勢啊。係啊，無面好勢啊。看幾塊路咧，冇硬咯。嚇！了，一聲咧，特別我看伊咧，伊無注意我看伊啦。了，伊成啊，坐啊，你 feel 到講伊人嘅伊腳穿伊要刷來刷去，咁嚟電飯煲，你尷尬嘛對？對唔對？Of course，我是知講伊是放屁啊 ，because 兩人咧，愛得是伊有我咧嘛，對，無人走咧嘛。一晃，今日呢一個噗一聲啫。喲，你有臭哦，有味道。啊，無臭，聲較濟無臭嘅啦屁。咁呢，唔係直換，講哪換，結果咪撈個一撈塔車去啲嘛。哎呦！有幾面真係有。咪講了水，撈出來。未一條塔，你嗰條路道都按順路嚟搞嘅嘢。喂，但 live 啷個當嘅即係當時 live 現掉到啲花掉即 grab 嘅時間講 OK 了。了，第二道啊嘛。嚇，配聲個。咩度？咱做人有當時，咱了解嘛，就咱踏步係嘛。了 especially 我個路咧，我哋想講嗱時陣。冇我頭家講嘅，一點都未歹勢嘛，對唔對？是。我是頭家講啊 ，Miss 啊，我冇喺機會應啫，如果嗱機會應，一定都認奶嘛。Miss 啊，嘛如果聽到兩聲放屁，咱兩人咧，一定是擼嘅。
我冇記佢，我咪 stop 咩？我 stop 要歹勢啊！我受接冇受講，miss 啊，你免歹勢 ，OK？你嚟感覺別得閒了啊！你硬放出來，都咁問你加行落嚟，我淨係講了你係噗，大聲啦！我被打，誒，你係有一好 good customer service 咯。你我受加行出來咯，我咁行咯，咁行我係講sorry 啊，我加行你是 normal 嚟啦，特別唔是你陪炒咯就 OK。特別你陪有影會打閒嘅咩？別打閒啦，就是攏結成年啦，卡嘴弟弟後尾弟弟耍來耍去哦。你識我嗱種無講咩，我無講咩喎。結使個機就結陪人行開咋。因為我嗱種無講咩啊，我甲你講啦，我開抓啦，就都淡薄 sniper 呢。咪講個死，對。一頭加可以去啦，免管你啊！我講喂，喺入面你的士都加滯啊！伊若種老細我咪 claim 伊咯，還是 claim grab 咯，都通 claim 咩？300。拗個樓，拗個樓是300，你考慮300塊去洗車啦。你翕啦，你翕一聲去，你 grab 會去看啦。哦。你家己洗 before after。哦，I see。customer 無好標緊嘅，哦。actually 啊，老細洗起清氣嘅啊，特別人拗那邊啊，洗個熱天盤伊個鼻盤係掉。你不學人拗過你車？阿多。我有拗過，我只係4回。哦，你有經驗啊？拗，唔是經驗，真正解掉了嘅。我日做人真濟多咧，300人咧 black 嘅啊！伊要拗呢，你白規個講解冚你嘅面去啊，冚緊落去啊！無事，我特別唔捌拄着啦，唔捌拄着。哦，所以你咪用嗰啲澳洲落個。你是用咗落，你是不在掉拗嘅人是講，你咩快卡快超到。特別我日再落出來咧，伊唔敢拗，伊講就放我邊拗，伊看你再落伊唔驚，安尼道理。你講愛跳出去再落入面。我講你喺邊拗，你都跪成頭度俾攞嘅咧，再落去㗎，你講冇我是詐數嘅，你唔敢拗啊。佢唔敢，佢笑得對。冇啦，伊叫我停你邊啊去拗啊！好笑。乜針啦！好笑。你看好啊！冇啦，你嘛冇去就借啊！交日仔條 can 我個幾 can 啊！啲唔知啲咧嚇，我哋hotel 咪寫邊鴨刀邊嚟回來邊唔知去咩包我唔知啦。一仔。我人無管你嘛，你要去到路我是對 system 嚟啊，你講到路我對 system 就行啊嘛對。伊就去車，我就看伊講嘅咋，我講白啦，bang baru from one day 啦呢 ，from one day 嚟condo啊，伊講哈，唔白在家伊邊嘅事，舊嘢啲講白啦，舊咧，伊講嚇都唔是我係會啊，我叫ông哥，你做啊？你最是多個路。一嘴哦，我家己亂掟了啊！哦，你咪冇事，唔要緊，你咪是特別。你講你大淡中半啊？我淡中間唔要緊，我在路。但係呢，我就會揸輸嘅咯。你咪是對，你係你碌舊啊邊，你個俾嘅一座嚟講，你安怎嘅仔啊？琴咩啊？我琴喂 FC 係 offline 啊。哦，所以成個 as if you finish 你了啦。喂。係啊 offline 有你使開你 grab 嘅passenger 嘅 apps 哦，你咪看規律咯，嘅揸住淡薄啦，我想講你，我啦特別嘅揸先嘛。我想講你使 add another stop 係啥咪？特別。一人 on trip 未 add 了嘅，未 add 就未 before 車來是你開始 add 嘅。I see。你 add 真係濟人。
但是無換車，咪載 girlfriend 啊，咪 at 伊 girlfriend 嘅厝咯。哈，誒，迄個幫 girlfriend 安尼款嘅好談咯，還是咁話你係 at trip 嘅？OK 啦，未歹啦，咪成日 today 安尼款我接到一個，我 drop off。我來時，了樣到一個 multi store 嘅，去載伊個頭家嘅爸，因為要練啊嘛，載伊個爸到 airport 嘅邊仔位，了個落來一個 M Mall Times Square 啊，差不多安尼90幾塊咯 ，OK 啦，好嘅咯。誒，了 multi store。頂日咧，我講到啲 clubhouse 我講即係攞曬即係就即係唔是係咩啊嚇？葡萄牙係講我想講講話時候，你感覺到係一隻啲誒 trip 嘅時，特別人講特別較舊，人特別較識做特別啲嘅佢人成做下，你講佢。嘛是學人學 driver 學依隻咯，咪跌隻咯。是第時就即係你講under 5塊，唔是幾 kilo 啊？未記啊，但係你講 under kilometer，under 9 kilometer 係啊。under 9 kilometer 啊，5 kilometer 安尼款啦。到啥站名啊？咱一個邊啲學嘅 member 啊，學哪件？學哪件嚇？一在 KL 對嘅，因為伊 destination 近嘅，全部 grab 在。了我咪講你 try 看 set destination 較遠，騎車嘅時候，咪 set 到對咯，了2塊咧。我係先。即係借我冇乜掉過啊！你講你會啊？伊想講啲 airport 啊，上近6米仔嘛，人啲 airport driver 只就少嘅。都係近嘅6塊、7塊、8塊冇咩仔。哦，你係咪會使寫啊？你仔是寫講 I will tip you 係咪呢？樣看得到。會使看得到，有一個jet 先。driver accept 有一個jet 先。所以無成講無犯法嘅啦，我成 passenger 講，我要 tip 你。有人會寫嚟講呢，但是會 driver 感覺講這個 job 無 get 到你哦，你因為講要 tip 一下，伊個來咯，但是。你使嘅鉸鐳嚟鉸啲啫。成當年一幾日啦，掉成馬路啊，啲咁大，掉啲一個 job 跌到啦啊！7塊亂咗起，我每路亂咗起嘅啊！我會 take about 安尼 jam， 我會差不多半點鐘嘅夠。按照伊 system 每個人嘅叫路去安尼遠，去到邊都冇。伊 system 無關，因為無車就直直碰直直遠啊！無伊嗱種 area 無車直直碰直直遠。你又無講伊個 app 本無講成個嘅保路係什麼啊？就去較遠。少少咯，但是有咯，無搭你啦。你上下講伊 booster， 但是嘅5塊3塊，你講少少嘅啦，伊唔知就算用嗰啲 AI 幫伊嘅 AI 亂入來。哦，結果佢頭嘅條就係 ban 表。阿多，來妹，這是我跌到啦。咩啊？這是咩啊？我跌到嚇。跌到。我真係笑你。我特登啊，我想我係因為 business trip 對嘢事啊，แล้วตัว airport 嘅位啦嚇，如果ว่าตัว時間啊嘛，所以就係 driver 就買晒，你俾按照係你俾按照寫你跌位，樣就買 accept 嘅 job 滿啊嚇，你俾按照寫你跌呢？特別樣會 accept 你 job 滿你嘛，樣定係俾 accept，because 係 auto accept 嘅嘛。落這刻 either accept 啦，但你 reject。伊 accept 但你 reject。伊 accept 要 reject 咯，所以。嗱，我啲你看下，你看你嗰個大邊砰，啲 driver 有幾難頂大 airport 嘅位啊？你看到個夜車有大 airport 咧嘛？我知，特別真正謝，伊又唔是買 accept， 伊 accept 個 reject 咯 ，because 當然。有炒買 accept 門。別，當然 system 條你俾 accept 嘅。哦。唔是會使 set 你 auto accept 嘅咩？古早 accept 當然未 set 了，伊頭人 auto 了。auto 未 set 咧，哦。未，
所以你淨係接嘅時，你 comment message 佢咯。哦，I 我包你10即係我就塊。係佢那擺嚇，係都意思。你冇一定你 accept 你看你就 reject 啊。對啦，一定都俾 accept 嘅，後生你如果你講要買 accept，一定都俾 accept。所以你 accept 嘅時，你都若是講有機會嚟講，你都俾 accept。哦，就俾 message 伊。我話曱甴是 maybe 是曱甴是就是講，我話怪冇 fly 啊嘛 ，because 係都話知係使。哦，我唔知講同佢講樣比賽，樣你 app 講直接是愛有 auto accept 了。點到冇攤 reject 嘅，所以我叫隻寫擺啊，講有啲冇 auto accept 嚇，但是冇呢就是 accept。你 reject 唔是掉靠戶嘅咩？你掉成頂嘅。yang driver 掉嘛，把有嘅咁晚呢 ，because 冇好半數。哇你 about 10 minutes a trip 嘅嘛，即係就買仔。所以 imagine 呢 business trip 啲人落線落 icon 嘅時啊嚇，佢咧全部冇錢係逼情啊咯。還是我教你把白刀教你咯，你咪用差不多上喺林記啊 ，maybe 用咯，你下個回林波，你記者係所，即按那件啊，你話記者係啊，你講講啊，冇你聽我講啦，愛我咪有，阿講。你咪解講，你咪係個回林波咯，係個回那種嚟就你嘅事喎。你解講歹勢啊，我紅啱urgent嘅物件，我係嘛叫我做物件，我特別我到對我係賣厝，然後我要換 location，然後特別標緊，我係嘅保你淡薄嚟款就耍咯。特別你特別只快買，因為是講硬買就係嚟講一頭 accept 一頭快 reject。reject 冇辦法啦，但係特別你騎車了嘛，騎車就被 reject 嘛。哦，騎車了，你騎車是你甲伊講 ，OK。我 location 一扎Grab 扎算2塊呢。Grab charge 你 passenger 2塊換 location，特別你甲伊講，我嘅貼你學上嘅。學 driver，OK。所以你世界講我本來是你是10塊。我urgent 我買咗分我 urgent 啊，我出來 urgent 啊，是咩啊？不是換所在。係寫咯，我換 location啊，你特別標記我嘅保你淡薄嚟款。實際講你會騎為是10塊啦，你買在你啦，你騎石較遠啦，無你騎10個塊為你講我騎車啦，是講我特別換所在啫，我嘅保你5塊好，你變10塊呢？就係貼到對，特別係了，你 Grab 個嘅保2塊咪是得咯。個嘅攤2塊。你即係冇病你話 location 好佢都冇車嘛？是啊，或是好啦，咪即是咱家己甘願的嘛，咱家己甘願嘅貼，比較冇都冇車啊。哦，good idea。你騎車你個人好好講啊，伊嘛面未愛喲。講到面愛是，你面愛是。我聽到面愛啦，佢面愛。你講有當時是價錢是好嘅時，就騎車是 driver 就。面最水，笑面啦，夾什麼面愛咯？笑面，甲你講話。了，那是。有起航嘅時打油，大家掛 break， 大家掛落。好切。未掉咩？未掉 complain 嘅咩呢？有嘅人伊無管伊 rating 嘅，你就有 driver 伊無管 rating 嘅。哦。無關 rating， 因為 rating 有蝦米，rating 是蝦米數？伊安怎會影響到你嘅賺嘅類，還是換車安怎啊？咱 rating 袂使 cancellation 上濟咯，你若貴啊上濟，我毋知就濟啦，我毋捌着。伊會 block 你了，叫你去 Grab 嘅 office 啊。哦。去記號掉 refresh 哦，所以你分嘅佢就借分啊，是講冇接嘅啦，講伊特別去佢記號掉啦。你 cancellation 啊，是你係咪 rating 上嘅啊？是咩啊？伊叫你去咯，你 block 你無通做工幾若日咯 ，unless 你去 refresh course 啊，伊甲佢 start 咯。哦 ，OK。了 of course 了有當時。你 rating 嘅人會看到你嘅嘛？嗱，即陣你看到 driver 4.8嘅，
種嘅 driver 阮加減問題啦。特別你看一路，咱都無通經，咱都無通講啊，即間你。所以我哋每 cancellation 是特別即係你使 cancel 嘛。哦，使 cancel 特別要調惡講啊人。冇啦，冇過5 minute 冇惡講。哦，係是，哦，你係叫啊，無夠9分鐘，你使 cancel 咧，無惡講嘅。啊。哦，我唔知。英國點咩物嘅英國點？我哋每你講 cancellation 是最 cancel， customer cancel 個如果是 lu cancel 個 customer。我 cancel。customer cancel 嗰啲冇半行嘅啦。特別你唔通連續 cancel 4、5刀啦，你條 block 本。啊，原來。你咪就 cancel 4、5刀啦，對。我每次因為我有 driver 講未來在我了，佢問我估伊講未，伊 cancel 去，所以我就要找一個另外一個 driver。伊家己 cancel 就無話講咯 ，maybe 伊家己打咯。因為我知曉，就是講有當時時，咱是要講道啦，咱咪是趁食嘛，唔是講你是趁坐車班機度。แล้วหลังอันจอทันเจียหลังหัวเชียมันจะเฉียวอยู่เต็มเสียเดียวแล้วว่าไปใจ講成日講อากาศจะเจลุยขี่รถหุ่น嚟講你其實就要學碟要學着เจ碟มันนะ看แล้วหลังไอ้ใจ講哦想到我聽下這個 episode 聽到講哦原來我冇去想到講你這人ทันเจีย往時咱想到生女就是生女去教人把件教人是本咪是無好掉所以你成日講花車อากาศ碟嚟講特別碟落謝咧，但是講你花車，你頂到時甲我講過清查。有個人啊，上下站嘅一個阿嬤夾波，我在 ENO 去甲伊個9-1 Queensway 頭前嘅新嘅 condo resident 啊。咱甲伊講話咪了伊嘛是徛，伊嘛是等我大啲咧New Wing 嘅 entrance 向下嘅嘛。對。了，但係呢，伊是係伊比較 location 大啲，舊嘅 entrance 了，咱就往特兜去比較往關係啊，往在白燈啊，為人樣就是安尼款嘅。所以我嘛問伊咯 ，actually 你大啲 near the main road 嘅 entrance 是 face the seafront 嘅 entrance，你嘛講 seafront 咯。你講阿嬤真正有禮貌嘅咧。Would you want me to go to the main entrance? I said no need. You just wait there. I will come to you. You know? 這裡是 one of the service 嘛。對，一直可以。你騎車嘅時咱個妹該講話咯Are you expatriate？還是 MM2H？哦。then 你講佢是 expatriate where you from 啦，及時候咯，就是安尼卡俾佢摁嚟跌啦。對啦，你講。你掂咗你跌。對。你咪睇你講淡薄可以淡薄跌。講邊啲你特兜你暑假食咩搞到一邊好了。我要吹個啲啊。就是啦，係是靠一擺吹嚟攤累嘛。安尼講啦，你路車只我20塊。哦，後你 hand 店，後你 cash 啊？cash，你有個人咧是伊作為是伊邊有 selection 嘅嘛，規律你識帶嘅嘛。你就是講你要帶到啲客邊嚟講，你才講我冇 cash，身軀冇 cash，我後你跌這邊20塊哈，甲你講，然後甲伊講一聲會使哦。會使，你使甲伊講after 放嘅時我會 add up to 我會 fair tips 咯。所以你甲伊講，你甲伊講，是有當時你袂。嗱，始終你冇甲伊講咧，伊是。After 過一晚咧，伊樣嘅 system refresh 伊家看到啲 job 講可以跌你看咯，未去登記條路咯。是講有當時咱冇講到底講袂記可以咁寫，你係上面特別你會可以再講 appreciate 嘛。有當時我人 driver 本愛希望講去甲 customer 講 thank you 嘛。有但是咱睇到哎呦，你話我跌，特別我無通甲你講 thank you。但人講笑本嘅嘛。你攞20塊嚟講是。未擺本攞20塊誒碟，是 OK 啊？碟 OK 咯。你平時normal 嘅碟是就這。normal 是2塊3塊。OK。特別伊個樣 foreigner 嘅，較濟10塊啦。
OK OK。阿명第教學 TV 個你講，哈，就。孟加拉。Oh yeah。孟加拉。啊，唔係看樣啊。伊人 because 孟加拉第教學 TV 啊。伊邊逼嘅事可能。唔知啦，樣你甲伊講話咧，樣 feel 到講啊。哦，你成日無看衰人，你看。有人看衰樣啊，咪啊，咪路路啊。你甲伊講話咧，伊 feel 到講。你對於成個正 level 啊，你 even though 就係講伊是 foreign worker 啊，所以樣有啲感覺講哇，你說嚟這邊講人哋看安怎？你上啊，你 after all 樣邦加較濟先攞啦，他咪照達2四5千嘅咧。哦。樣正累嘅啫。所以邦加學碟真濟，我講，嗱呢個錯查某就哇，呢個計叻，呢個教學，呢個教學啊。actually 碟就俾咱愛做工嘅啦，唔是講掂，人學你碟無可能嘅啦。對。你特別恩啊。你 service 咯，你 service 咯。你會彈掉你嘅碟本啊，你唔使講你無做乜行啊，是個袂。你人去車你會好好，恁你哋。script 啊，安怎 greet 人，互人聽了耳孔無安尼聽。聽爽。我愛問。聽了爽啊！你唔袂使亂主講啊，無理由講，今日落雨你甲伊鎖啊，鎖山山。你想你幾麻線？分別鬼嚟，落雨天都甲伊講鎖山。對唔對？無理由你仔去食福建麵講好笑，那是簡單。即直接講每件事直接包鹹店。冇包鹹。包鹹店嚇。我講，伊捌拄過哦，啊，讀捌拄過哦，迄個啊客人啊，愛。人客嚇。人客 ，sorry。人客是一種嘅人啊，人客。人客。你客人拄到江湖人嚇。伊愛講話係喎。有啦。有啦。特別 actually 啊，我甲你講啊，有人你看伊啊，頭一擺你看伊人啊，真懶死，真微俗啊。特別後尾點先啊，你 break the ice 掉伊呢，伊 switch 來呢，是我原來係 friendly 嘅啊。伊是看你家己功夫管無管本，還是阿多功夫？你特別安怎去？你特別學死慢慢本，你袂使講紅險自動插落去，你特別 foreplay 淡薄。你特別掠伊感覺講啊，伊身軀伊行來時啊，到一個物件，咱會拎到佢講話 make up open up the topic 嘅。哎呦！這愛人嘅。但是伊行來人家講伊去巴拉關啊，伊去在啊grocery下好勢啊，一個定到食濟物件講嘅啦。人家講話你達到來一個安怎啊？我喺度暑假你 price 呢貴，你個暑假來，我喺度爽喺度講啊，就 start 了啊！直講直會啊，去個。你特別要，你一定要吹掉伊梅口啦，你袂使特嚟咩又上一梅啦，你看到伊心情係咩好嘅時候，接無上梅。我特你上一梅未？different person different 嘅，有個人來，嗱你看上啊，馬路仔一間，安尼點先 bachelor。來到大啊，看伊看啊，咱就問安怎？今日去 club 啊，今日去裡面啊，啥物？你伊若是講伊講下，你講就是open 個 topic 嘅咯。有咧有誒無啦，我來食物件咧，你無上 topic 嘅咯。這個了，哎呀，唔要講啦，我唔要講。你就俾曉吹。多了塞喺裡面啊。會曉吹每一集。吹每次就是成個人講面啊，講前3擺啊，我哋愛講前3擺啦。可以冚門有家己裝住咩啦，免吹啦。你厲害，你經驗啊啦，即係經驗梗係。喂，人咪有咩經驗？古仔我寫係手指刀寫到吹冇。吹冇佢哋用 Google。你隻古仔都冇 Google。佢做 MapQuest。呢個名啊！佢吹地多，成日定就咪有看到阿龍嘅，阿龍一本冊叫做地多嘅一冊嚇。
個好咧，古早誒4年老你都要調誒位啊，因為查某查位都要調位，無調位個袂，哇，做甲人真 complicated 的呢，甲伊講。我問你，當今你啲花雕個搭車過啊？啥物？唔係聽你病嘅麼？冇咩別講咩花車咩直直鬧㗎你，講我覺得你出事啊！你當尾去探隻仔啊？可能去仔仔啊？個到底嚟講下。你話你未multi-tasking我當然是，我是要 set 一個 trip，當厝誒靠橋靠當然買啊，今日搞成呢，我正我搞營養。然後講來實講正，你其實愛去，但是你叫還是你就教我講正，你買 milk 去我都知。我叫卡了，可能有 customer 我就未講話啦，那種 customer，講個 customer，嘛一到 clubhouse 啊，載到一個可能一個 couple 啊，你冇硬硬講啊，你走到車去講啊，講福建話 clubhouse。你用講會講咩？我講會啦，又會可能啱有聽福建話啦，冇咩。即係老車咁樣講華語啊！講啊，你問講了，你看睇你問講咯就，我弟弟解講你問講，迄時嚟了快開了咗，個間講咗咗呐。伊就是條 clubhouse 讀啊。嚇，迄時嚟了快往開隻早嘛，中晝可能條線是開。我被打緊解講，你咪講啦，你滯了人咪講咯，弟弟解講，咁樣聽。特別你講嘢好聽福建話。講華語啊，好聽啊！我講馬路話講嘅時你知哦，伊講我知啦，你教你朋友講我咪差亂。哦，已經明白啊。我講好真。我係冇講嘅派話。一直冇車bằng好，你就 one star。香港講緊你 star 會調運行嘅，甲你講。嚇，係咪數一點掉數？有當時人訂唔掉嘅。你話講哇，喂，若勤考你先甲你講，我人面頂我人係5.0嘅 rating 第關嘅啦。嗱，一陣掉一粒 star 啦，係頂往3個月，人都要學真係借5粒 star，話你計賠嘅都對。哦，計賠都對。解咗解。冇叫即係葡萄鏡講，葡萄鏡告訴。OK。唔同啲我講嘅了，但係一換車會爛命啊你。葡萄鏡咧，葡萄鏡。我大聲。你啲換條本啊，當今。我嚟冇換啊。我按到佢點樣做？特晚有換本，應該特晚換直接嚟啊。我冇事。那該成呢，一白天呢。是啊，一幫真好生意啦，一幫你換咪好。話阿刀喺香港話有好生意做，阿刀說你你生意做，你個男人咪叫款。未來上香啊咯，未在上會，冇你未好冚嘅，一對單，你只 pick up 一個 customer 呢，第二個 customer 就來咯，第二個就來咯嚇。上會未在。特晚鋪地夠嘅睇啦，未換啦，鋪地夠嘅未換。當今咱個現條 report 啊，到底即個花車是現條 report。鋪地未啊，鋪地攏邊啲嘅人唔能來啊，你外鋪人一年未單你等人夠借，一年未單等人夠借。哦，有一年未單去你車時，你介紹邊啲福建人講。特別未。伊人個冇咩愛講話。哦，其實講又講嘅時，你講福建話，可能又講啊咯。冇啦，嗰時咪當你講福建話嘛，嗰時啦，跨陸觀啊，呢年咪當你講啦。哦，跨陸觀對，笨帶。未當你人唔是我係 specialty 啦。咪當人是 specialty，咪是葡萄鏡，你數咪當嘅人誒。伊suka ini as我個 suka amo as 葡萄鏡你拄着對行人嘅 customer 什麼告訴你不能拗佢你車過人嘅 customer 拗
拗嘅無多車拗，特別有時拗了停邊啊，慢慢講stop 啫，伊慢慢開門，很拗就交嘅咩咗，就是講我慢轉落秒呢，就是多車那邊嘅。如果阿德嘅再浪幾條啲橋，冇啦，因為古早Uber 時我是盡華咩，所以唔少係咪？話的士，馬路話半暝半嘛。因為古早我是 feel 到早起時塞車嘛，然後暗暝假時過好，然後個無塞車，然後個零，然後我古早是講暗暝咯，馬路換的士是盡華暝，你換盡華半暝馬路。的士個調啊，呢個大的士唔知等我看看，我的士呢個調，等我 check 看，但我看到來隻部一來隻部啲啊。我覺得是話有叫你真謝，不等有謝人啊。早啦，你哋講 Grab 的士嘅人未少走嘅啦。好啦，伊是 Grab 啦，伊是 Grab，伊無路話佢 Grab 啦。嚇？伊唔是話的士嘅咩？冇，伊唔是的士，伊是limo，伊是好料嘅車。哦，伊是我未怪得貴。伊話電啊，伊是飲控嘅，伊嘅車是，所以無路話去。Grab Premium 呀，所以價錢真貴呢。Grab Premium 嘅車是蝦米啊個？啊是蝦米車？6 liter 都未2.0 K 咯。對，看6 liter 呢啦。แล้วน่ะสิ邊年都免驚啊，邊年冇。嚇？邊年冇 KL。伊是做 KL 嘅嚇。我想到邊年。邊年都驚plus 對啊 ，plus 對好啦。邊年冇 premium 咩啊？冇。安怎啊？OK，看等下講。OK，走住嚟。OK，你講葡萄牙。所以伊大 KL 話嘛，了伊就講因為半暝啊，真濟種福建人啊。yang kiki ni lawan ada yang ki hotel lah sikit dimju yang kio premium macam so premium macam 10 kilo lah lang agak 6 kilo ni yang ki agak 10 kilo so saya distance maybe 2 km 3 km 啊yang effect 就10 kilo so 伊咁就較好談咯所以冇得盡我半暝啊然後我捌拄過因為古早我是盡華暗暝黃半暝然後拄到真濟啦有是大查某一個人爾，住咧厝住咧車受罪險誒，下晡有交厝啊，叫賣車無。嚇？你安怎叫伊啊？大交厝啊，個叫賣車，走又會排個賣車，走去。你條安怎叫把面咧，就可以飆係車。把，曱甴。你其實會使把咩？冇啦，排車啦，真係啦。排呢？我啲想，佢打 Uber 是冇 cash 咗，隔了是佢哋隔俾佢哋嘛，所以你經河女啊，人個名驚咯，人名驚。你一定要睇叫嘅，有教伊厝啊，嗰時福建人嘅厝啊，種鋪下做只多勁嘅，搞啊！有我就叫賣車，我個走又會，因為又會嘛，走又會排個賣車。乜掉佢隻手啊！你有嘅是，因為暗暝有安怎講啊？你看暗暝有危險本啊！你會驚講大車拗啦，了路浪講話咁真濟啦。有嘅時早幾日啊，去在去搞啊個大邊街嘅，會 just 講啊，啲街哩路咁咪去車喎。你會去車走水哦，你點聲走水女哦，還是伊女是定咧？哦，買汽車啊，嗰邊呢度冇計，變咗，你個你舊尾潮隔嚟咁你對成個，兩隻是嗰個羅人啦。我本時好仔啦，你數翻你嗰時唔係大人。唔係有人過去車拗佢。你捌落上先去換？你只有換是一禮拜換幾刀？
你有做工啊嘛？你 normal 你平常家己有做早起有做工嘛？我早起有做工哈，然後較濟是幫下工課，較濟啦，較濟是有咯，啊無就是有時是提早，有時放假有時啊，早起5、6點起來換不有咯，負責啦，嘛你較少，放較少啊。當今你感覺到劇濟都對啊，當今放生啊？有啊，這幫濟真濟啊，邊真濟了，伊個費個怪袂歹啊。哦，伊價錢袂歹是好還啦。伊價錢會比古早比 normal 嘅費較懸咯，所以 maybe 古早是按我哋 register 按我哋價錢，所以馬路 maybe 有時會起1倍，有時會起0.5倍安咯。哦。有你還是實淡仔都講呢，你有捌拄過什個好笑嘅劇卡？我覺得呢是我覺得是起來，我覺得是幾人性嘛，了較濟是人無講話，我本無講話啦。伊自動講一兩句，我甲講你講嘅，我是無。哦，你唔是成個阿多安尼啦，哦。自己講話啫。阿多伊是特別招伊劇嘅嚇，阿多是成個阿多嗰陣時啊，定那做主山嘅嘛。阿多做主山，所以佢有陪人陪劇，咁樣點招？哎喲，人劇啊，你咪嚟講你甜招正，你可能啦。誒，做拖袂起，你走會查某啊？人家走會查某拖袂起啊？我有看到。Clubhouse 啊？我點解拖起嚟啊嘛？嚇？都未喎，啊你伊冇起，冇看到就大啲。OK， 我 try 個 spy， 我 invite 看。我點解拖起嚟啊？伊隻機嘅事。拖起哦，未講到俾 restart 呢 apps。แล้ว是出去啲房間佢就係到對樣時間起來。แล้ว我們每隻葡萄酒都花幾年啊？我花久咯，我 from Uber 就 start 無久嘅時，我就 start register。哦。嗰陣Uber 啊，無有 Grab 嘅時，我就 start 花了。嗰陣時，即係 start 時我是有做工，嗰陣時是做負擔揸車嘅工，了有陣時。因為較早我是做賣飛機嘅 sales 嘛，所以有一年嘅時飛機起價真響，所以陣時我看Uber 袂歹哦，怪好賺嘅，有時我較骨力嘅時啊，會比早起嘅工賺較濟嘛，所以日time嘅時有陣時我就decide講早起工我受貴了，負擔嘛，有陣時我換負擔下，了換了，我幫落去佢換回本。我 stay 到 KL 差唔多，我1年半掉，你講掉啲換，人家換的士嗰陣掉啲落去 KL 換咯。會使咩？因為 KL 係馬克人家，會使。因為我未使㗎。哦，你唔係學貴時，你學貴時，人家未使你講啊。我講未使。我就是我未潮嘅啫，我未使潮去 KL 嘅啫，我未記啊。16年數。特別你到啲 location，你到啲合併嘅時，你到啲 KL 啦，較貴嘛。你去到到位，對，你去到到位，伊都 automatic，都你 app 會彈嘅嘛，因為合併。是咩？我會記。automatic 換起來。你睇我落去 KL 咧，我無通換，我有一站點先啲 KL，想幾禮拜都無通換。哦，即係古嘅正嘅事啊，未必實事。我就知你換咩？你換咩？車啊 ？Uber 還是 Grab？Uber，迄陣時無 Grab 嘅，我離開檳城了，較有 Grab 嘅。哦。你看是2016嘅時咯。對，我是2016嘅時咯。哦。因為2016時Uber 來了第2年，可能是 Grab 來入來。我講古早 Uber 真係好壞，古早真正嘅是因為樣按摩公司嘛。咁真係好笑嘅，樣按摩公司，樣真正。而且按摩公司真係好咗，樣無講係嗱 site customer 嘅 site 咗，所以有咩物件錄 email 可以啊，伊可能會報到對類落嚟，像係有嘅 customer 走啦，customer 會 out 啦，你會 claim cleaning fee 啦 ，claim 到啦，咪可能伊會做落嚟，了伊係當時伊開始學你係你special incentive 啊，咪講你 online， even 你無搬入來啊，伊包你包個足足嘅。樣叫 guarantee hour 咯，你講你借60分鐘入邊，你按得了啦。
伊互你簽證 maybe 8塊10塊，你無單住係本好，伊本幫啊你10塊8塊啊，真係好誒，真係好睇嚇。當佢冇咧啊！有 Uber 啊，暫時點先？當佢冇咯，冇肯你告訴我咯。當成意好啊嘛，有可能頭頭見嗰人無人借，所以伊安可能個愛換嘛。當然開卡借啊，關事啊，好 manual 咯。有時講覺得 Uber 成個搏腳呢，因為 Uber 覺得來時你唔使講伊要去到落去咗，你出了你 destination 就走出來。哦。所以有時都 feel 到誒，即係成個怪怪，你多一搏到到伊嘛，載到伊嘛。有如果驚講有時伊走去你無愛去位啊，可能伊 airport 去個北海啦，去個 SB 啊，你愛分醫生咯，你愛去到落面啊。然後佢打 Uber 是行meter 嘅嘛，你講點聲個 distance 嘅。哦。點聲個 distance，所以點聲講搭車。嚇！誒，當然冇呀，當然 Grab 那是叫做攤車 ，Grab 叫做攤車。你是 fix 嚇！哦。fix price，所以講搭車啊 ，rush hour 伊一嘢較貴咯。哦 ，OK，所以阿家伊 estimate 講看個 OK，到一條路你要去，所以到這邊嘅這邊點聲開始是有搭車，然後伊度價錢就 set 較懸淡薄。特別若是講真碎嚟講，伊袂行安全袂行嚟講，你咪是無法啦，特別燒迄一條路咯。特別大了嚇，大了。那是好奇希望是講話這邊搭車，charge 較懸，特別佢無完全無搭到喎。有是拄着關價 ，maybe 3 kilometer 可能10幾塊，特別無搭車啊，不有。不呢。然後樣，你開卡成咩？我成日講，哎呀，真係無搭車都趁嗰啲貴啊，也袂亂咧，特別伊都 accept 呀嘛，也袂接，不是特別 accept。亂是，有誒個點樣出去跳，伊看到安尼關嗰件事，然後伊無法啦嘛，伊叫啦嘛，所以人有時伊會念路嘅，哎呦，安怎一幫啊，攏個介貴呢，你都叫無車啦，然後。特別人大講唔是人嘅 driver，因為這是 system 嘅家己調嘅嘛，唔是人嘅 driver 去做嘅家己管嘅嘛。然後咱嘛甲伊講哦，無啦，一幫搭車啦，咩啊 driver 少啊，咩款咯。有嘅是樣明白嘅，講樣咪講嘅，講樣個咁穩嘛，那你學你話你無趁幾句嘛，你咁穩，你學你性格咁穩無。你是即是你特別學本來會曉上啊，講聽人講嘅呢。對，學樣出去嘅。哦，學樣偷窺。誒，無歹做啊！I mean，無用做就。你感覺到係咪要做要換車？要緊是你特別有係咪物件？要緊嘅物件，patience。patience 就重要。你有時你拄着學車啊，你脾氣無好啊，硬係袂換。拄着真濟啊，customer 上面有，了無是你讀車條你大邊直幹啊，了有時逼車啊，硬逼車。哦。了人是關係啊啦，讀車唔好，我本關係啊。你話佢哋等嘅時都是你啊？佢I mean做股啊，你攞數啊？你講 distance。哈。哦，你講第一等嘅 trip 啊？因為我常常有載人落 KL 本嘅，是啊，比下你是真濟是 cash 啦，啊，你唔會啊，但是真濟，actually 真濟外樓啊，外樓，尤其是外樓啦，我講外樓啦，樣真咁開，樣有時落 KL 啊，你個了樣會載到海咯，我就是賭佢咯，有時我 just 講，嚇，我賭佢是一啲 street ski 邊啊嘅一個迄個 apartment 叫咩啊？上邊起啊，就 Quayside 嘅就係邊啊？我讀我啲 Penang 嘛，我是啲 Penang office，然後我開條 Uber，因為無 show 嘅點時我頭走出去啊，無 show 嘅點，冇必要做嘅，所以我開條嘅，所以一列條我嘅話咧，我就已經辦我物件裝。對，
撞啦，係咧，我去到你其實邊啊5分鐘就到嘛。咪咧仔。仔啦，伊講冇 destination 啫，伊叫我 just 行咗。So 我是去Butterfringi 西貴利邊到對伊 Georgetown， 甲對伊去當中讀講嗰度。我西貴利咯。伊定係要做咩？你鬧呢？伊要鬧呢，伊冇講話啫。哦。你唔是類按照 set 啊？伊即冇 set 啦，還是？冇，你會使去到冇了。對 distance 行。你了是你 end 咯。你 end 出嘅時間算有路。哦。特別講只線呢種，只獨孤。哦，嗰邊講話，嗰邊係咩？伊個冇講話，伊硬毛嘅，伊個冇愛講話哦。我們是冇愛講話嘅喎。哦，你實在，我咪借車，我鬧嘅。伊實是 just 出去散散風啊咯。哦，去食飯咧啦。你有佢心情冇好啦，所以我再去死嘅咧。伊叫我 just 行，你知道？所以冇講叫我 destination， 伊叫你行咧。冇，伊 just 講我 go Butterfringi， 係啦，我講 so where exactly 我講，伊 just 叫我講 just go ahead， yeah just 係啦，去係 go back to 我一直行個路卡誒啲到落巴行，佢就企喺度對咯。哦，我知道我似你個手。我不叫佢。特別冇這類咯。我四幾 round 啦，冇你俾十幾塊呢。冇這類。我不叫佢 Uber 時，點先我記嘅是但是你我成正了，你我成正了你再講 Uber 佢真有設定嘅嘛，係等幾點背嘛對。伊會變紅色啊，所以伊嗰陣時跳到2.8倍，反正2.8倍啦。我接到一個大 Adventist， 伊要對厝，伊要對到咯，伊要對教會咯。哦。然後陣時嗰時 before 真正塞車咯，Uber 真塞車。然後我個看，我甲伊講，真塞車哦，袂使用頭一橋，咱甲伊講聲啦，甲伊講聲，愛用第二橋咪個啦，所以distance啊，塞車咪個啦。From Penang 嘅 Adventist 而家就。你別使用地址橋係咩意思？地址橋。OK。你使換落船咩？你唔是要對 app 嘅？咩？你係使 avoid traffic 嘅嘛？哦。你係講銀行就好，因為塞車，伊會跳嗰個軌嘛。哦。So from Penang Adventist。伊要對厝啊，搬來對厝上下食咧榴蓮啲咧，我哋食咧。哦。叫佢去教會咧，冇百幾個。哇！你我就搭車啦，咁啊，因為對厝啊，這是。冇法度啊！你是，特別當今後你講伊就 set 咧嘛，你 set 了你又未去車是已經 set 了，你咪是你未成日你未換路咯。所以你別成日講我要換大橋啊，上面你就要對掉 fix 下就落，伊 accept 咩就落咯。還是你會使 avoid？fix 翻啫，你嘛 avoid traffic 咯嚇，你嘛看到時條路，你感覺就講無塞車，你嘛驚無塞車路。哦，你會使啦，伊唔成日講有陣時成你頂當我聽佢講，你 app 叫你行咩路，你要對掉行喎，無嘢呀。冇免，冇免。哦。成個 KL 嘅啊，用 KL 真係有島嘅嘛，然後有嘅鳥嘅卡，用咪行島嘅就，所以 KL 嘅人有嘅，if 講一定落車the one pass through 島啊，你明嘅，用咪接嘅，因為 KL 你咪學啲學幾嘅島一丟架真係塞車嘅。哦。你講用 KL 佢有嚟制啊嘛。你話多是劇卡海啊？你其實貴多是劇卡海，即係劇卡是很似海啊。你 entry 嘅時候邊要邊有好多時啊，你係其實都係時係其實北京飛係咪個了？所以是講伊特別你贏是 driver cover 啦，你回你搭成個 cover 啦。對，你成出嚟係你 amount 你梗係食嘅去咯。我了 at the end 我會記頂當時我是去食教英即金配教英是嘛？食教英我對嘅時我會記我是坐伊個車，
上個是我學橋嘅類，特別我唔知點解算我未記啊。要雜少隻啦。哈哈哈。伊 entry 是橋應該是雜少隻6塊是1塊咯，伊雜少。如果你變人去擺嚟，半雜少啊，半雜少。OK。因為你在那去啊，就就是我就是我未曉嘛，我頭一擺坐嘛，我未曉，我唔知誒你是幾年啊？咁配？你教英自抗一時，自抗一時，你是自抗一時每年每自抗一個頭，是唔是？對是 OK。So 我係記你我記啊是咪是新？我think我這是 Uber 還是 Grab 我未記啊。啊，就是冇 Uber 冇出來呢。嚇，呢兩隻冇 Grab 嘅。哦 Uber 個。So 我係記我這是我未曉，我講誒，我特別安怎學叫類。แล้วเอาไว้สิมันว่าคนละอีหอแล้วว่าสิเอาไว้สิว่ากะจัดว่าสามจอมจ้ะจัดสู้อีกอะไรกันสู้แล้วคุณจ้า Uber อีสิ要 automatic จัดสู้ที่路面大半嘅คุณจ้า係到啦叫啊就是咯樣個叫 automatic detect 咯ที่อี部路面大半面做半嘅依個叫做是，我就是暑假呢 app 是因為我冇咪暑假加 cash 嘅，然後我成日我坐的士下面啊，是會加 cash 下面啊，個就走路下面你看呢是我真 stress 嘅，所以我搞了到啲 app 位啊，我一定話咪加出來一頭，咪到啲我手錶嘅等等。佢揸先 Uber 來時啊，我覺得講。轉一隻的士真係好難玩嘅，轉一隻咯，就拄着。誒，一係最數嘅咋？基本嘅，即係我係叫我拄過。你電影燈嚟㗎？你都食嘢嚟㗎？的士我哋上個地方載客，因為載嘅bus terminal 啊。嚇！我邊載客啊，的士人過嚟做亂咗咗。你馬路啊，錯路啊！我因為我做面，因為我這邊等下面嘅咗。嚇！而家是嫌疑我哋等 customer。哦，是啊，因為我做咩攞應該佢打隻明顯，攞你的士 driver 過來就。แล้ว我捌聽過講有 case 講啊，讓人來賣，讓人來拍你車面，我捌看過。拍車，佢揸 KL 嘅 aggressive 嘅 KL 嘅的士。哦，我佢揸乜最多 KL Central，因為 KL Central 你去到嗰邊是有 customer 嘅 KL Central 真係真 busy 嘅。我捌到過嘅，佢揸廿幾年電話車。哦哇！佢揸是因為新鮮嘅事，讓真未熟，因為讓 Uber 就來啊，讓生意做得真係響。真係新鮮嘅事嚇。然後我捌到過嘅。Shaki 入邊咯，變領北入邊本咯 ，Shaki 係你的士 stand 嚟。的士嚟做來。我本時怪顧本啦，伊嚟做來咧，兩個家人去賣啦，唔講賣啦，兩解錯。解錯句。我幫人嘅，然後伊嚟嘛，我講，我個你記嘅講，你解錯成日落掉啦。兩琴日走嗰時，伊成日拍人嘅車唔樣啦。哦。嚟翻咯。誒特別嚇，你相信啊？因為數本嘅人嘅錯，人我嘅錯。冇啦，人有時做本嘅，人會做本嘅嘛，人是有時被攞啲畫面啦。actually 講攞啦，我感覺地講 actually 人真可憐，本來因為冇 control 冇把行嘅，你即係數我講哦，因為 Korea 是冇 Uber 嘅咋，因為政府 control 嘅。政府就講 Uber 接嚟啦，一接嚟佢有 taxi driver AC 啊就慘啊，特別 Korea taxi driver 嘅 service 真正好嘅，所以人驚講會條影響咧，白到人買換，所以 Korea 政府 control 咯。我係講 Uber start here 有幾耐嘅國家 ban Uber from the beginning 有 ban 嘅。對。誒特別我有當時嚇，我是當坐車。OK， 學的士嚟講，學的士啦，唔係講佢啦，學的士啦，唔好成日講下，特別即學的士要嚟未啊？學的士唔係，我是講你學有你的士時啊，真正出名，尤其是檳城我感覺到，到檳城啊，你未想騎車 ，expect 再講你要就坐路啊，伊人唔先車路度路就是度路嘅啊，แล้ว我唔是，有幾米多，冇幾米多，冇幾米多，我驚。你騎車，你講講，你啥講？成日 Gurney Drive。去丹中多講啊，一直在開嘅，嚇，20個，
哈，你我未曉喎，我個未曉，我佢講有一道嘅時候，我到我自己厝坐去一個 dentist 我去一個做喙齒吼，我去幫曬掉，我是到啲學校，我就是衰啦，我到啲，我去學校去幫曬，我去學校去幫曬，แล้วมัน呢，我到啲學校頭前騎車就是掉毒咯 ，because 我到啲學校會騎嘅數，แล้ว讀者這類就真正見啊，唔知一再說唔知20-30塊啦，咁我個叫都未曉，我等嚟個教我知人講時講，哈，乜嘢貴，講特別我這時阿個maybe 8塊是幾塊呢？一再說30塊咋？係呐，แล้ว但是阿個10塊就是真正一個啊，就真正貴啊。因為就係嘅特使冇可能夾米多嚇，伊冇可能咁。你我跟你講，夾米多嘅本上啊，夾米多有咧米多做開卡手嘅啊。真快。嚇，伊嘟曬到 jackpot 呢，同你講伊係米多。tapi tu jackpot mesti lu si taxi driver。嚇，對對對，做米多嘅是伊人對了嘅，但係人冇對。แล้ว我唔是講緊了的士，是講佢哋冇好嘅的士 driver 係做派行政橋你知哦。你變做真濟人做名聲派，แล้ว變做人買坐的士咯，แล้ว變做Uber 啦，我是咁樣經 Uber 咯。是啊。Grab 佢是 Grab。嚇，我其實係我頭一道坐，安那款叫車啦嗬。唔係講三部的士啦，我只嚇，我是到啲新加坡會坐啊頭一擺，我到啲新加坡坐 Grab，哈是馬來西亞冇個，我到啲新加坡會坐Grab 去背幾條，然後我到啲新加坡會 download 啲 app 是得到。咦誒，唔知上我未記啊，特別我頭先我哋 Grab 是到啲新加坡會坐去 airport。แล้ว我感覺好用咯。新加坡嘅機本是冇辦機咯，伊嘅 Grab 好少。係我都冇未曉啦，我冇咩，我唔是講我冇咩在行政嘅。後尾我是早起，唔知是6點幾時候去 airport 是去依來我嘅 cousin 嘅厝台灣可能。然後是我是頭一擺坐，我未記幾年。新加坡人講咁好 transportation 嘅基本，你看樣坐的士是排了隊單嘅。人叫的士啊，新加坡嚇，人方便排。你特別的士本有看咯，因為就講伊個國家若是較有控制迄個的士嘅 industry 嘅嚇，伊樣未亂來嘅嚇，人嘛是較放心坐咯。你樣個成個講樣 lesson 特別，但是講你先人一道你就掉 lesson 啊，上面嚟講樣唔敢咯。真嚴啊嚇，是啦。你當劍咧？當劍咧，葡萄鏡，當劍安怎行政？我到 KL 時啊，我到 KL 看 Uber 時啊，我唔敢看的士隨做，因為 KL 的士真正濟，真正響嘅。我講我捌點見位啊，到點見位，因為我發早起時，我有聽講一個事本啦，的士會拍破人玻璃啦，我有聽到咧。所以去到 KL 本都冇驚驚，因為你去到 KL 樣嘅的士是規大堆邊度邊啊咗，你也是你個人推出聲啊，樣會個了來嘅。我對到是大KL central講下你 KL central 伊個車站嗰邊，飛機訂來啊，巴士來，個了不是路邊嘅。然後去到我大家係平平愛正小心咯，了無法，伊較咁樣個有時。伊樣就啲pick up 多邊嘅，有時 customer 樣本比較識做啊。你去到 pick up 嘅伊係了taxi stand， 嚇，你咪去啊邊？嚇，伊係 taxi stand，伊叫你去 pick up taxi stand 嘅位，哇！แล้ว你上大啊啦，邊 taxi 嘅咧，你去 taxi stand 嗰邊騎車，แล้ว我樣以後較識做樣行下回南坡咯，行回南坡แล้ว大邊騎車咯，咁冇呢隨數。我問你，葡萄牙當劍啦，當劍個的士人個呢，安尼派啊，成個講個有無相，還是當劍樣較好啦？係咪數下？一樣當樣騎車樣家己嘅，樣家己走去換 Uber，啊，冇路可以呢個來條啊，
對，因為馬路 taxi 都會使 register AirAsia 會使 register Grab 本嘅。要見你車咪講上古啊，裝殘啦。你講都對了，你攞啊10年啦嚇，不會使換 FCM 嘛，所以樣未。所以都是隨你個來先嘛，我嗰邊 call， 當經冇簡單嘅咯，啊，仲馬路愛換 Grab 愛換之類啊。愛有啥裡面嘅咯？來 call 我哋 PSV 嘅 license 咯，啊，你 personal vehicle 嘅 license 咯，了愛去做 medical check-up 咯，愛加一個 insurance for e-hailing 嘅咯，แล้ว你車超過3年要做 push 講，啊，有4樣物件就要做啊嘛咯。哦，係咪講？所以馬路正inspection 啊，要 check 你車好唔好？對。push 講嚇驗車。哦。所以馬路正古早換八單嘅啊，嘅做啊，馬路正冇。哦，冇啊。真少了。哦，I see，所以就變做成個較 serious 嘅係啦。你當然有話較係較 serious。就嚟 insurance 會嘅 add on 咯，像啊兩拍檔 insurance 我會嘅，你就可以放e-hailing嘅 insurance 咯。OK，嗰陣時我看啊，當晚到啲即個 club， 唔是到啲 Google Meet 入邊有幾多啲新嘅人接來喎。當晚去看是裝，當晚我看到即查甫婆，唔是係啲咩教會嘅查甫。Hello。係教會查甫路話。來講下，來講下，你話一查某換車經驗，你是換咩？你是換 Uber 還是個？我 brother 換。哦，嚇，來你講下，你怕壞嘅？你小英啊，你 camera 怕壞？哎呦！啊，感謝。你是新招啊？你是 Clubhouse 啦，我看到你是 Clubhouse。你咪就教會查某嚇？啊。嚇 ，OK， 教會嚟講。哦，你 brother 是你哥還是小弟？我哥。你哥嚇，你後面告訴講。伊寫淡薄咧，不是他咧啉酒會拗啊，他咧歌詞咯。你哥不掉拗過而且。last minute 咧。last minute。last minute 伊講伊係拗。แล้วอีของแฮมแบล็กรูแทงเนาะหอยเอาอันนี้ฮันเนาะแล้วไอ้หัวแบหูปุ่น哎呦死掉拗了啦掉拗到超咗啦哎呦你個當個話冇啦哦掉拗就得唔敢話就係嘅แล้วเอา到車啦就好啊特別聲嘅嘛，แล้ว你話去坐一車鼻看我冇坐一車就估了咯換車咧แล้ว你話跳過你個講出好笑嘅故事係什麼哦到底換車意思換 Grab 還是 Uber 你是到底這是檳城嘅還是吉隆坡還是大陸吉隆坡哦當今唔是個有芭蕾啊咩嚇？OK，哇 ，I'm back 啊！哇，對啦，答對啦，幫緊。對啊。好啦，小更啊！小更，你當對了厝啊，未啊？是換了對？我馬路大愛淡嘅，我會厝了，我放佢拄好，我會厝呢。哦，放落去啦，OK，卡 OK 哦。卡 OK，一間古早不載過一個人喎。哦哇！แล้ว是幫工啊嚇就會個條拗了貴啊是個咪好笑嘅還是好聽嘅你個講嘅告訴就會幾年前嘅你個話上個是舊年啊哦講最近了本啊伊花幾那日了話居然之前買啊啦，黑手喎，哦，冇呢簡單咯，唔是講係影有車對做呢，咪叫我先對看你人嘅片本咯，看你會打鼾未打鼾呢？即係老實講，換車是一部分啦，一大部分咁樣是 customer service 去 deal with 啲人嘅了人嘅了嗬。
世界啊，你诶，你個鍵盤學過？拗過一車有一個比賽。哈哈，是咯，未啊，掉了拗啦，咪是未換了咯。actually 會使，你哋咪 try 去做 professional，我有拗過，我拗過。你是人客拗，還是你個嘅拗？唔是人客啦。我一刀，迄個是我，迄一刀我是無換 Uber。嚇。但係我話車過，到了後，後來有一個人，伊唔知是，伊唔知叫咩事喎，伊講伊個人，你叫咩啊 ？collapse 咗咗。哦 ，seizure。啊佢叫咩福建話隻名？佢打咧，伊咧，伊厝內人啊，緊張啊，無車嘛，下晡時。搖hin我講福建話是叫搖hin嚇。伊規個人用咗食轉呢度，嗱伊目睭拖起嘢上，掉，所以伊嘅厝內人咧都更就又緊張咯。伊是撞去路中，到我嘅車，下我嘅車 ，emergency， 即唔是 grab 嘅啦，即是事件成日講叫啊，那款嘅仔啦。伊真係緊張啊！所以我就講伊誒派司誒坐攞是有理由嘅啦。所以我咪就係橋，伊啲車裏邊啊，伊唔知咪嗰個誤會。喲，shit！所以我佢啲車是垃圾機咯，Oh my god！炒嗰度，但係伊就派司，所以我等我對伊啊，伊嘅電話就。伊走嚟 ，because 我聽到就我冇想到乜嘢叫佢背女 ，because 人企落佢厝，嗱佢個人，我講未出嗰時候，所以我上個對伊咧，因為我俾人哋吹我，我實時可以我handphone都係見，嗱伊第幾伊嚟吹我，即是伊個機子掉嘅人，還是伊厝內人？冇伊厝內人，伊掃地更伊高出來嘛，伊掃地教我講伊車入去。可以去寫。哦。你坐住你最啲 professional 嘅，我跪你沙發偷落嚟，跪你偷啦。偷嚟個寫嘅清氣清氣。你被偷沙發先。嚇！一偷嘅啦，寫嘅清氣。我車是冇比賽的。黑字去打。我車對嚟點先？是清氣像線樣嘅。哦，因為當時我捌看過人用嗰個唔知咩 ionizer 什麼樣，開到對車，伊是種 machine 咧，伊出嚟嗰個。噴嚇，噴，你咪見到時冚到你車咧，伊掃伊鼻嗰度去嘅，伊清嗰度伊鼻。了，哇！你係好事麼？你係你叫人。特掉啦，我是好人啊嘛。這個孫你可以拍自己嘅，你只要俾拍打自己。我其實是搞我車去邏輯，你搞做事，而家冇比賽。打啦，個係咯，對。哇！誒，你本事你好事咪你人會曉做咯，嗬。就咩？伊做 professional 嘅 service，所以講我那時。阿咪，我是講伊搞做人嘅事啦，曉做人嚇。你見伊個冇數嗎？叫啲伊名嘛？我乜叫佢是我車，因為我車有係你急不嚟嘛。成日係你播了。你托靠嘅，你是講？冇，私聊我係你出咗一個毛。係你播緊你，掉了，我咪就佢收雜貨啦，一直車了，然後伊咪落車咯，然後應該是伊嚟佢勁啦，然後一落車時咪看到紅手，紅手嚇，有時點解叫佢唔是手啦，佢咪手不有啊，有時嚇，一落車時看到哎呦，伊識到佢紅手喎。哦。你係昂啊！你幾邊字啊？你全部。以前咧學到一道學車先到馬來西亞學嘅去日本去。講到日本，車水啊！我有做嘅之類工作就，我看Uber嘅時候，Uber嘅時候，我是用 Bluetooth 嘅聽歌。所以我平常時是聽別啲學緊 podcast 嘅嘛，所以我用我嘅 cell phone 聽過咗，所以我 set 好是只字冇上國家 national anthem 嘅就。哦，後來有去車過日本啊，去車啦，我在日本啊嘛，
一起唱我旁邊嘅 national anthem 咗，哈，笑咗，有冇成日講？哎呀，我就企啊！一笑，一同我就不到話咗，因為我做咩事啊？做咩事啊？你看下。我就係覺得阿拉嘅時我開隻 Spotify 嘛，所以阿拉嘅人去叫我係阿拉嘅歌，我係阿拉嘅 pop 嘅。我不是啊，你看。哦，哦，放Indonesia放yang itu saja. Indonesia mana kau ada kuat. 然後我有想想，應該古早阿拉嘅時陣啊，中國劇啊，所以我古早有想想會做到那種帶人去行行做多嘅咁有咯。只往華 driver 嘅啦。真濟空頭誒，你愛曉，因為邊人真濟位啊。maybe 人唔知咯，有位啊，有學 commission 啦，成個人帶人買咖啡啊，買巧克力啦，帶人去嚟描寫嘛。有時你都係你 normal 嘅檔呀 ，normal 嘅檔成新加坡人嚇，你去係講話，你講哦，特別好食，你問你讓老人來讓我拍成安怎行啊？你講冇啊，講是啥只，可能愛去啊。你話講我帶你行啦，然後隨點證據類，然後看你實際是去到嚇，你看 intention 是來專門來食啊，係咪咁樣呀嚇？所以你就成個即成個講吹空頭，即特別 unofficial 那款啊，嘅談可能。對嚇嘅談嘅，然後有時來食呢，因為有嘅啊，你成日出去食seafood啦，你咁樣真係咁樣有學 commission 嘅啫，所以有嘅人是唔知啊。我了學 commission 是伊打好路啦。團嘅人啊，伊人有 discount 嘅嘛，伊 because 伊帶人來，都係啲人好似學這個特色度嚟之類。帶來人。hailing 嘅嚇。你按怎解套？按怎解睇？你按怎會知講你是唔是朋友呢？冇，你帶去時你解講是啥咯？阿咪講伊人自己借，你解講啊，這個都是我帶來。所以伊叫你寫車牌寫名咯，所以 after 人我都對佢講啦。你會使記。你我白紙是啷坐我對去只係是啷會使對嘅時間講我是坐我來只。你睇佢佢呀？嗰陣時我對唔對呢？嗰早我捌坐過啦，真係好聊劇啦，人去食師傅，未必食只700-800塊啊。你都係借780塊度，所以對，啊，真係歹咗，真係歹嚇。我有你去看，你住緊街咧normally 是10% 啊，可能。哇，我知道在佢買物件位啊，係你 souvenir place。souvenir 係你 coffee tree 啊，你巧克力，學價40%啊，喲。特別一個幣是咩貴啦？我早頂你大家帶人去聽呢。一個幣係你original 嘅個幣一包10幾塊啊，所以maybe 一買100幾塊，你都要100幾塊commission嘅。哦。我是聽一個叫咩 Victoria Street，你註冊叫咩啊？你球場卡嗰隻咩啊？哦，大叔師啊！大叔師，我就係佢，伊好50塊。嘅小朋友，對，伊真好，哦，以後都咁想。特別因為相信你，唔係想講，有人超款啊，成日我講呢，對朋友家己出去，是本家講是做一攤 discount 呢。未啦，你就講有隻做成呢啲人啊，你都將心比心啦。因就是就講。伊就是上本白攤隻嘛，好。有時有個人成日派款嘅，我都想到啊。你講到就，特別大叔師嘅物件，大叔師嘅物件怪便宜嘅啫，講真啊，伊物件怪便宜。大叔師是食咩？食哦，安怎麼冇去過？有啦，你冇去過咩，John？有啦，我冇去過喎。我哋 CS 福國嘅後背頂嘅。唔係喎，係咪 CS 福國是係咪位 ？Victoria Street 嗰啲海記。我哋海記線路。海記線路。海記線路出來呢。你是 China House 後背。就一啲裏邊嘅後背。
嗰時到落。哦，我唔捌去過，我唔捌去過。係啊，我包你出啲嘢啷去，我坐啷去。OK，你談咯，你談40%。我做咩聽講咧？就聽講。特別呢物件啊，講正呢物件真便宜啊！我較早在過差唔多700人本，特別是合成件啊，我冇你家己10幾塊呢就，所以有一個人甲我講，伊頭日早同我講啊，歹勢啊，因冇叫菜呢，冇叫就歹勢。你人做何啊？你學攞現金啊？伊成講一邊談到這度學攞個錢，哦。就是講你發生咗隻叫菜呢，伊也在。到底是佢哋啊嘛，所以阿家學你等哦，所以你免豆冰蛋你啦，你免豆冰蛋你啦，免豆冰蛋你，你講你走啦嗬，你第二日嚟啊，你家己有咩使？哦，所以成日當做成啊，你嚟計伊照成啲你看，所以包你淡薄你看啦，小椒乾咧，對，成個食榴蓮你嘛有，你成個你。阿迪食榴蓮啊，老叔叔食榴蓮啊，嗰啲有海啦。你家講 Grab 啊，你家記少啫。有誒，你幫 customer， 你家記少啫，伊就寫你食牌啊，你過後個嚟嘅咩？哦哇，啊你嗰隻未擺嘛 ，mutually 成日講鬥下招嘛，未擺本嚟你係曉啦，不過佢隻有見。你看久啊，你係曉本啊。係咪阿龍？成個係你 museum 啊，人哋 upside down 啊，係你都有嘅啦。哦，你食少，伊講就刮。哦，伊只買多啊。因為英國對，英國人嘅 ticket 較貴嘛，外國人嘅 ticket，伊講因住你廟先食人起價10幾塊啊，所以冇，伊算 rate 嘅，就是講伊是外國人嘅話，你賺較少。哦，成個英國人嘅 ticket 冇我 I C 嘅嚇，我有 I C 過啊，所以燒掉啦，我夠 I C 過啊，我冇講就嚟隻有見，嚇咩物件咯？我即就都佢，我就報名，有人咁咪正常擺啊就嚇，到底後尾啊，車後尾啊，對，一車後尾。因為哇，整幫阿幫伊個，有影是伊無歹勢咗，我電話聽聽，尾有影春秋一個腳一零嘅咗，哎呦，心甲亂嘅咗，伊卡就起來咗，哎呦，我是在想，但是無去到樣嘅 destination 啊，咩種啊，你咩種？哎呦，都搭車，驚唔生出來啊！是。我都條hotel 嘅，很屌，要除 hotel 而已。哦，要去開房。就是講樣是個人嘅 backpacker 嚟，所以樣 backpacker 樣大島嘅嘛，樣大嘅 hostel 嘅嘛，所以冇方便，樣兩人去車，一個邊講下行業咪話你在度路攤住 hotel，所以佢暫時嗰時 holiday 嘛。又採去梅河咯，停邊啊！叫落去經了梅河咯。我就講，我係厝做 Airbnb。哎呦，很刺空房，佢較驚，厝。空房，佢厝啊做 Airbnb 咧，個泡冷地向裏面，個係落灰。個你啊阿咪condom 嘅 KY 那物件。那是袂歹咧，反正有即個博仔物件袂歹咧。你先生講就係 topic 啊，嗰數那是講唔係，即是劇人嘛，人劇嚇，你是人劇啦，攞數法學，是 Grab 還是 Uber， 話學 passenger 嚟 come on to 亂嗰啲。係咪實實講？你實實講哦，你劇卡數格，你要俾個你教耍，你嗰陣時講啊？Yeah 嚇，對。裝乜掉過？我是演的都冇咯。是演。輔導機咪拄過，不可能卡教耍過哦。但 at least 唔是講教耍成個，因為成個 flirt 個你可能成個個你啲處人喺度喎。
有啦，然後你跌交俾朋友嘅本有啦。哦，好啊笑，冇啦，免講 customer 嘅交俾朋友嘅啊，然後有出來一半啊。哦，成日講都好講㗎啦。啊，交俾朋友，變做朋友嘅。我是會你講有人招你去開班嘅哦。喲，你響啊？冇啦，冇你響啊，冇你響。我冇聽過有人白嚟 driver 有啦，比我冇啦。我都過呢。阿多不可能夠刷過哦。嘴安尼好了，應該有啦。伊個嘴安尼夾咧，阿多應該是有啦，我加講嘅。是就每一 customer 是就每個。冇啦。你嘴除了講話，依個啦佢做咩？有。阿多嚟講就阿多，不可能夠刷過哦，換車。冇啦，一樣嘅，一年雜攞差輪啊。哦。差輪就是有咯。照啊，睇下。差輪咧，就到咧，有一個就掉啦，不等於把講過㗎咋。嗯。嗰啲講過我聽掉。Ferraro de Pasmalam 嘅。嚇。แล้วอุดเต้าใจเดียวจิเลย小人家嚟ใจคือตุ้ย幾條路啊ตุ้ย唔知是7條路啊一個波是幾嚟啦啲幾嚟啦講東講西咯แล้ว講กับบ่อย點先啊你嚟講個妹妹啦，你點名講嘅表件啊？講個妹係點先啊？嗰時講免啦，家哋現收啦買啦。然現收。到個舊路車時啊，你講誒，你買水話累嘢哦。然後我然後你唔係就係講你唔係罐頭冇，就係喺你裏邊嘅。唔係喺邊啊？嗱，準誒，我買水都累咯。你而家咪？好嘅咪。你而家好啊，冇白罐頭冇寫嘅。夠響啊！係咪人真呢？人真個夠刷，佢咪夠刷路，佢咪買menu啊？想緊呢，人就靠鬼面好嘛？哦。你咪講話 maybe 係路緊嘅咧。Hello。maybe 伊本就成呢啊！你講，你想講我是小華，你想我是阿青嘅咧，刷即咩張卡？個你是八，你18歲啊？咩動咩乜滯？好似你 friend 啊，唔似你 fuck 啊！換的士變做嗌嗰種。係啊，我換車啊！如果是但是拄着唔好查甫啊面啊，我樣成日 flipping 嘅啫，樣做啥子人路。我嘛別我唔敢係 ，because 係咪屬於？丟誒！丟病嘅啫。是啊。你全日試都是物件嚟啫。我唔知你唔制你係嘅嘛？對唔對？對啊。我唔制就一個 regular 啊，啊？你講，人你做伊啊，伊個條貼路啊。哈。係咪屬於？我就留夜車嗰條貼。羅頂話留日車啊！留日車好勁嘅，咁就可以笑笑。盤伊啦，你盤伊嗰條貼路啊！安怎呢？你講好料嗎？你有經驗啊，你阿多。你有經驗啊。你有經驗啊，所以阿多。你講唔掉 app 換 app。你helicopter 嚟，你唔是換 Uber 換 helicopter 嘅啫。cầm bùi bao kiếm rồi đi cặp tới tao hả? Cầm xia. Hả? Xí hóa rồi đấy. Học cái đấy số đầu số. Cầm bùi đi biết tan rồi helicopter. Video presentation à. Số nào cái vậy? Mà xí hóa nhỉ?我講隻歌數你聽啦，好聽啦。嚟。我古早不在一 regular 查某一人呢，伊就斗叫我，伊啊，較濟擺落就叫我載伊去 clubbing 嘅。喂，伊特擺叫你是，你有趁景嘅咩？還是這是數字呢？這？冇咧，這數字呢。哦，OK，哈。
那大包包路，一包路啦，一包路。包车，就咪包我車啦，包車，包車。了。到去在意嘅時啊，是8點幾9點嘅咋。我嘅媽咧，特到啊唔是啊，穿到哇真水，你真舒服，你甲我講話，阮真 OK 咋。但係嘅媽咧，嗱種2點幾3點才對嘅啊，另外一個人嘅。哦，一醉啊是。啊，醉啊！我噴尿玩啊，我嘛七光八道啊，你係看出來是頭毛啊，長長嘅馬斯卡拉咁流出來，哦你媽！我們同步活動。這掉一隻爽啊，這種誒。你人就要玩就要頭玩誒。哦。隻爽嘅啲裏邊已經哦，我這汽車咩？甲你講啊，只啲叫我 music 開大聲啊，你第二間咁要爆炸。你啲後尾喺度借㗎，特等我看㗎，我唔敢看，家己歹勢。哇！甲你開更燈啊！sorry 我頂掉。做咩？แล้วเป็นอันคอนIlimabo enggak jauh Ilimabo yung cak yung cak ecstasy 啊呀咩咩唔知啊唔是咱學車但是嘛是愛看尾行但是照者但是看邊啊者咱關心人但是無小心去 end 掉啊哦，你卡開剛剛就是講啊，開剛剛啊，到個夜底到就是我叫隔來嘅，隔條後面。哦。我來嘅呢會，喺十幾位，但係老，嘢自己去啊。啊。呢個嘢自己做。我真衰啊！我個仔貴樓啊，好咯。關事啊嘛。食劇啦，食劇。啊，特別我是。我暗暝來仔就我對一人嘅啦。我成日要看解伊入嘅 lobby， 還是隔口，還是去解伊處理把門開啊入門嘅。所以當時人就驚上我白要收樣嘅 address 咋。我特到兩早甲人講嘅，我特到兩早嚟講嘅，我是特到你若查某嘅 question， 我是看解人入門嘅，所以你買誤會講我要收人嘅厝嘅啫啊。人家安心。啊，你是搞阮個 customer service 或者乜事？有錢啊！入去啊，希望我看有跌無嘛，有誒嘛無跌。我每隻啊，馬路是春市場是春 Grab 呢是無？無啦，就借啊。嚇，蝦米個？嗰個一個是哦嘟。嘟你個。嘟你是車叫做咩名啊？哦，伊是做到啲 app 嘅。哦，伊做啲 app 會趁經啊。哦。特別是上 app 喎，伊是上 app 噶 Asia app 喎是。冇上 app。哦，你 OK 啊嚇，你借咗嚇。啊，伊咧就是 Grab driver 做嘅了，好上嘅。哦，較便宜喎，伊嘅。走冇上嘅 platform 呢？冇上 platform 啊。你若是講你。冇必車啊，冇必 driver。冇車 ，OK， 我就是講唔知有夠錢。你是使 in driver 未歹啦 ，in driver 佢會使講價，會使 bidding 嘅。哦，我有一個，我有聽有一個是有講 bidding 嘅，是不是這個 in driver 嗬？對啊 ，in driver。因為我係 friend，因為我係so call 啊嚇，那應該唔係我講解。你去 practice 我寫一個嚟講到邊嚟講。所以都係冚興啲啦，你前面都唔知啊。冇講嘢留俾我可能叫嘢啊，是能讀嘅嘢。拜拜。拜拜。所以呢時唔係講啦，佢係講。冇嚟講，究竟講。冇，我是講我係 so call 嘅 X 啦。你唔是 so call， 唔是你只是你 X 咩？我係 X 啦，我係 X 啦。你講要幫我還有啲幾啦？要還一咧。代表我唔知伊說伊有談無談即係冇咁清楚啦。因為佢講 in X 啊，即係成間啊排隊工。in driver。in driver。
in 以前 driver 嚟講呢，成日講，你出這10塊喎，有個了嘅 driver 看到喎，嗱，所以後面出啲嘅人個搖。哦，係你咪是成日講冇超冇叫冇車，還是會使學咯？我就出幾錢學較慣係講嘛人嚟制咯。特別我唔知講最近佢們有 legalize 樣啊未啊？古早是掠到規定車入去。啊！我聽到冇 legal 嚇。當然我唔知有冇啦。他們意思是規定車入去，就是講伊個車本來就沙拉成個十部車嘛，打獵嘅可能。哦，原來。衝鋒銳車起來了，那衝鋒銳車。入去要路過了，過來學講那個出來咯。了 customer 會掉數嘅喲，啊是一車個都成功嘅。即係講咧 customer maybe 有時講入去提做 winner 上嚟看 statement 嘅咯。哦。哇！你借你啦，借 Grab 啦，借 Grab 好啊 ，establish。冇叫輔導驚啦，我你學緊 driver 誒，我每兩下，兩若是講安尼款誒，若是講，我咪知道我借嚇。我甲人講過啊，邊啲學緊 member，但係邊啲紅啱冇條話啲 free 嘅。哇，佢係 free，特別唔係 free。冇啊，都會使你學，你嘛是有，你嘛是看係啦。大個 free，就係我諗佢哋 clubhouse 嘅 member。誒，咪你蝕本啊？看你壓到，冇。是，你買誤會啫，啲 system 經嘅啫，安尼準叫咩標？即係 system 經個經就壓到。特別我講聽，free，誒特別你 free，你按照 free 啊，你 system 咪是特別 judge，所以嚇。你對啦，你學 cash 你咪免學咯，嗱個啤我咪現到到堆累個咯。哎呦，冇應該啊，應該那是拄到阿多，嗰是到這裡啊，這裡研究嘅，到嘅葡萄乾嚇，嚇葡萄乾，葡萄乾，拄到葡萄乾嘅阿多嚟講嚇，攞到俾 tip 一 double，所以你這車是20塊，你可以 tip 20塊。啊，都搞好學。嚇，安尼搞好奇嘛？我咁玩。誒咁玩都滯哦。你係以為我咁玩？誒，阿 John 啊。有 special service 嘅，那種你不往 the airport upon arrival，我寫你名章都做到。誒，你嗰度嘅小人機協。嗰度嘅你寫機。聽到？嗰隻花。花科，嗰雕花。哇！阿什麼世界交交路啊？我講聽唔加叫我仔啊！你唔好出過啊！交架嘢都能交路，你看。哎呀，我你看你看嗬，我個就到你講到我想，我係記定只是咱頭。咱只早落佢就會講會落啊嘛，然後講我換幾個 topic 嘛，然後冇換掉，我個就你講掉，來咁陪你講未？我有一個問題，係冇加了嘅 driver 啦，你攏會使買搭嘅，攏會使買搭嘅。OK。嘛，攏嘅車入邊啊，啲件了是成攏載了人客嘅事啦，是唔是有 camera， 有 CCTV 啊？嗰啲物件。有啊。但根本有嘅啦。冇嘅人冇到。你這裡是 compulsory 嘅，還是安怎？還是 driver optional。哦。你我as a 人客啦，我汽車會使每輛講有到還是無到，我會使要求輛 turn off 費用。應該是會使嘛，咪 right？會使啦，你 privacy 嘛。哦。特別我諗會使要求我買 turn off 嘛 ，because 我諗係 protect 咯。輛係 safety 對。然後你正上班，你使講話使秘魯嘅，你又攞阿龍你使每卡？冇到。你知道嘅 handphone 你係到啲夾住而已。阿龍使佢你bắt tu lò喺跳隻。跳隻爽嘅啫你。bắt tu lò我幫你去上一次啊。後個 reversal。你睇人講你，溝個 reverse 啊，亂解衰呢亂啊！
แล้วโอเค啦，仲有個 official 行看啊。我俾每浪，你咪就佢 Google YouTube Live 成間啦，你別得學嘅，我學你個 account 學你自己騰出嚟啊！我每浪覺得最人有個冇講到嘅啦。就是人要講到，有啲人家己有花車經驗，花車攤車經驗，還是人要梅即個有花車人嘅物件，就是冇講到，冇出到聲嘅，成啊！嚇，就是。我問阿龍啫。嚇。阿龍，我頭一個，because 你講你8點換 Uber 嘛，所以你頭一個你載到嘅是韓網咧，是安怎嘅人咧？我會記我咋？呢就是我會記哦。because 伊是真特別嘅一個 customer 嚟，伊是一個 couple 嚟。後來我是頭一個 customer 嚟，我而家頭一個 customer 就，我是去 Butterfly 去載伊，後來我載到伊了過後，伊去車咧啊，伊頭一個話講咩就 ，she just say yes。哦 ，she just say yes， 伊幫你個求婚。哇 ，that's sweet。而家當金嘅。哦 ，to be。頭一個就係 she just say yes。Yeah, that's sweet。我個就名叫俾梅魯阿龍，我俾梅魯阿龍。阿龍，你捌拄過成日講你騎車載到，哇！你真正 attractive 嘅真世界啦，哇！你看到我？安怎了？我你看到我安怎了？看見你流汗啦！你冇成間講話嘅 flirt 啫，係嘛？我講話我 flirt 嘅，但係你就講係啊，John 啊，有時講 straight 話，諗過講哦 maybe OK，佢到那啲應隨掉。哦，查某咧，阿姐。唔知，我睇到一橋嘅正經啊，你咪唔知。冇啦。But 我係講，伊嘅 probability 真係嘅。把神數黑嘅啊，咁樣對對。黑嘅呢，冇咩可能嘅。誒，那是講啊，有影。我就係我聽人講話咧，我就斜見啊，譬如講，伊講叫一條條嘅就係啊，安裝，係咧，我就講 ，sorry，我是白佬嘅。哦。然後 end up 就係講。古早我今日燒過 email，特別唔捌讀過 email。哦，哇！哇！伊搬去變成大。哦。你點知我 already 離開咗咧？即世界那是講啊，那是講我短期時啊，那是講我叫坐 Grab 啊，那是講我而家轉叫接到阿篤嘅啊，我係100塊，差唔多去到都不是係100塊。我感覺這是真係嚴。你去到都唔是100塊。了，特別不要緊，了，一頭叫佢燒乾啦，就再去食。去食，我唔食。安尼你第時都係啲 airport 單都貴啲。你是8個9個頭，是唔是？對。我是無聊嘅等貴個貴啩。我你加個頭嚟啊！你加個頭。個頭啊！你是這幫是豆哥啊？得啦，我是德哥。拜拜。我去登，我去 Apple 登。你去換 group， 你去換 group， 不是你該個車去換特色。換 group， 你豆哥。伊就好嘢啦，伊就 regret 講其實講內罐嘢，到啲人慘啊！伊唔是頭一波啦，伊。20年啊，20年唔知係。豆哥20年啊，咱是超20年，但是唔知。server 就 server 軍蛇嘛。唔是20年，15年呢。哈？我呢個冇歌啊，冇歌啊，我的歌啊，是啦，冇你歌嘛，是啦。是真正特別嚟做，應該我諗18年，依人嘅橋。我15年啊，15年。佢幫咁啲，你講咩幫咁啲？講豆哥嘅即係橋是真正特別嘅，如果說我人有個8嚟8生嘅人學話，依人嘅橋唔正咧。
可以，鬥because 你是好特別咧，鬥嘅，鬥嘅橋，一特別，鬥嘅橋，鬥嘅橋。老萬計講我是巴山福建人，我是德哥嘅福建人。我是德哥嘅福建人，巴山嘅德哥嘅福建人。but so far การแล้วเป็น driver การแล้วจะเป็น driver บัดใจเกยเป็นได้ฮอกกันใน member บัดใจเกยแล้วกันเป็นได้ฮอกกันใน member 哟他们唔捌啦tapi 做工個你捌認到我聲呢其他咧像啊不多見啊龍陽咧捌我冇讀嘅。誒，即咱邊咧學嘅你聽，講到是講咱食少呢，就咱食少。咱平常咧食，我覺得可能冇乜滯過，有陣時唔。誒，冇咱垃圾食其實食少呢，邊咧學嘅聽少。講啦，你講。呢啲我未見到邊咧食少就。嚇。你貪心喎，你貪心喎。係咪貪心？你比古早15年點聲是？嚇？古早15年食嘅點聲是？未必佢較濟啊，未必頂到較濟啊，等於減嘢啊。誒無啦。安怎成走去啊無減啦。特別我若沙時咧，看你邊咧學嘅聽講，伊是來去嘅，所以伊規迄人是差唔多是上迄幾，但係講我500個人聽啦 ，active 500個人聽，伊是上迄500個人，特別500個人聽，有你聽，有你走，個到對來說，參起來會知邊咧學嘅人是較濟嘅，overtime 咱咧濟年嘅，是嘛？所以特別現時將有抓聽呢，是無咧濟。我打啥啦？人用嘅格無啥嘛，會格 renew life member 係嘛？lifetime member 啊？唔使。我諗是 lifetime membership 誒。誒，我講聽一個，我個一個，我咪講是撞個歹勢，我一個朋友嚇，按照我追保險嚇。我追，你硬甲你摸索啦，你咪硬。我追別記嘢落來嚇。冇，我記一罐追，我唔知我冇記來，我填咧我未記嘢來。我係一朋友嚇，伊福建人啊，然後伊隻坐車，在厝只坐車，然後伊就只 curious，伊就要做。要 try 看做 Uber driver 安怎經驗安怎，所以就去 go through 伊 process 㗎了做啊嚇，然後伊自己嘅歡喜，伊就換伊嘅 Ferrari， 到底做伊嘅 Ferrari 來嘅 Ferrari 來做伊 Grab 唔知啊，然後伊就去唔知是 Grab 還是 Uber 啦，我未記，然後伊就叫，就去啊！是伊會開口就講，我在換車哦，我在翕小影哦。哦 ，OK， 伊唔是換車，因為講我在翕小影哦。然後伊講會使翕小影，所以唔係翕到我哋啊，所以就翕小影哦。然後時候伊要載，時候就別個唔係講笑，淨係載，嗰時係咪叫破坑？伊就唔知係講個單乜嘢啊？OK， 伊是做老棍嘅啦，你就要去一個老棍厝，你就要叫是啊，伊就老棍，伊要去啊，佮叫到伊做工，伊要做兩間，特別佮叫到伊做工喺一間老棍厝咋，然後是伊家開講，哎呀，我係使買 Jeep 去你北京啦，我放到啲嘅老飛，你可以叫好一檔事看到一次啊。我一直老棍嚟學伊，太寫物件嚟喎。嚇？伊是講伊唔使人看到，安怎伊車，because 在伊車咧 striking 啊，講話 Ferrari 就特人嘅錢嚟啊，伊去 hospital。頭幾嘛是 CEO， 伊咪走出嚟話，伊咪是講伊嘅經驗，伊有影張伊話 driver Uber 咋。伊講歹勢哦，唔敢自己人問。誒，佢哋之前有做嘅就係 activity 嘅咋 ，Uber 有做嘅 activity 嘅咋。伊就是專門學 CEO 去換 Uber 了，好有經驗。然後你騎車嚇，伊無你學你騎車了過後，你會再講，你再講啦，我係去馬來西亞有做過，有一個安尼 event 嘅咋，伊真係 CEO 嚟，伊騎車了過後，你騎車了過後，伊有每個物件 ，something like 伊有甲你講一個brainstorm 一個 solution 嘅咋。
等我看接了没 ？OK， 等我1點鐘，1點鐘。1點鐘53分咧，咱講個了啊！咱冇咩看，就咱個無講到嘅，無開到嘴嘅，係嘛？假佬無講到嘛，假佬。南西無講到。我開嘴，聽到我講話。OK。你讀得咯？安怎無聲你聲？你無到 system？ 我有到 system 咩？誒，安怎你聲就無聲誒？啊，刷喎！伊成個你伊用你麥，成個是無用你 computer 嘅麥嚟看。你換，哦，maybe 你到啲 clubhouse 是你 clubhouse 用你嘅，係幾麥是大機。冇 clubhouse 嘅咧，係咪冇？哦。冇用到，我自己定嘅。啊，即係冇你聲成日灰灰嘅，你 check 過你麥到啲你 Google Meet 會是唔是係幾麥，還是你冇攞假設，還是用你 built in 嘅麥有可能？聽到刷刷呢？我唔想換詞咧，你講。你去咧一啲 Google Meet 一啲 more option， 一啲 settings， 嚟往 demo 就係搞咧，我轉換咯，我個出到啲 screen。more option 啊？嗱，你看埋 computer 誒 more option 嚟啲誒，正彈出來呢。有去 settings。啊，換 taxi 嚟啊！換 taxi 嚟啊！換 taxi， 交會嘅係嘛？唔要緊，攤隻，嚟換 taxi 當幾個企啊？我都聽咗。哦，聽咗。講話咯。嚇 ，OK， 我你講就 at least， 你講話，你當今話你是數錢車，我聽講，你頂到換 taxi 嘅啊，頂到是。啊，頂到 taxi。你當見你數錢車是 ，because 數錢車你會成個你家己成立，你會使成個 book 你private 誒，即係假如 lesson 係咪嘛？你就當然換 Grab 特別有啲 private 假咪 lesson 係唔是？哦，冇，就係講你就攞嚟講你是未使。哦，嚇，做咩事我俾 taxi 我俾買換 Grab 卡咧？嚇，就是講嗬，馬路往嚟 Grab 卡嘅了嗬，咁樣做十部車 offline 未使。哦，因為一冇 license 嘛。嚇，對。你話佢是杜蘭嘛？你都冇愛呢樣嘛？哦。我睇 taxi 唔知做咩咧？我就stop 聽緊嘢啊！我換個卡個好。哦，特別講特啊，即葡萄牙講當今當特別換 Grab 卡特別有佢哋咪哦，所以換 taxi 個有另外一種嘅 lesson， 你是講？你是 permit。permit 哦，哦，然後特別你感覺到你捌經驗過啦，內行嚟講，你捌掂嚟，你捌話第時你捌掂幾內就啲啊，即係葡萄牙嘅車。係咯，你玩係人咯，冇，我是講，所以當今是隨起來是較自己換車較好搬過去咧咯，換 taxi。OK， 馬路嗬，古早我哋換 taxi 係講嗬 ，Grab 嗬，我哋是 just Grab 嘅 ，OK。嚇。如果我車是 premium 嘛。哦。我車 premium 嗬 ，Grab 呢嗬，我 just Grab 嘅，然後我จ่าย嘅錢我是第二嘅錢。哦。然後如果是吉林波較有嗰啲 Grab premium 係啊。對，然後我馬路冇 taxi， 我馬路有 Grab 了嗬，以後我 premium。哦，tapi Penang B 啊？ Penang冇 premium，premium 可能 just normal Grab 呀。哦。冇 Grab Plus。哦 ，Grab Plus，OK， 要較貴淡薄啦，價錢。係咪啲 friend 咧？no call 嘅啦。哦。Grab Plus 係咪？是講伊嘅車較無上，嗰是。冇嘢車較好淡薄成 view 上咯。一到到 view 上嚇，係你。แล้วหัวกันอะไรวิวาวายกันจิ้วเลยจะสิ Grab minus Grab minus minus 哦วิวากันจิ้ว Grab minus จะขี้เสียสิวิวา好多紅包驚做會嗬，了做好多紅包多啲。我真係屬緊緊招誒，我真係屬緊你緊招嚟嘅。緊招係白金。誒，มันนำไส้เอ๋อเลยเสียสุยอ่ะ成日我換起啊但係是用 computer 買出來點嘅啊我唔知嘛嚇我都是亞視地水嘅
阿西是 Asia 係 app 呀？冇啦，阿西是我們嚟借條阿西。我想 Asia 係e-hailing 嘅叫做阿西。哦，伊學的士啊，回咯。是講伊嘅車是你看嘟嘅，你較關嘅事為上啊，是嘟啊，你嗰啲嘛是隨咗 plus 嘅車了是，我哋講。Honda City Key 是 plus 呢，我古仔話 City 嘛，我是 plus。哦。你講幾點？2 liter 啊？咩2咩？2 liter 空氣個 premium。你是學的士，伊係 premium。嗱，lorry 咪是 premium 咯。lorry 冇啦。14咧，佢嘅金邦嘅人會制啊！佢哋講起後尾。我都正啊！我冇得做呢啊！我同埋超正去開啊！叫 Esplanade 啦，嘛，因為嗰啲 Esplanade 跟住是新增版㗎，伊唔係都做過啊你。佢哋 Esplanade 伊攞做好啦嘛，哦，所以都當咗佢仔劇。我已經放咗，我講未啊，我未放到一期啊，我放佢哋巴單，我叫佢行入去啊。cancel 伊啦，用機。冇啊。這是我朋友講嘅喎。都是睡着我，睡着我嚟啊！我講，我同我講，你是未去咗咯？伊講未去，你福建你要食咖啡。伊講俾 pop up store，我講無我放你一邊啊，你行入去啊，然後我講嗱，你看安尼讀，根本袂行嘛。跟住嗰啲落 Esplanade 啦，哎呦，笑啊嘅了。咱個呢個 live coverage 佢，你記啲先，記啲都多啲。舊佬馬仔，諗做就去食冷車馬仔 ，OK，一齊行啦。換的士啊，你當然是做啲吉隆坡，是做啲邊呢？我到 KL。哦。伊到啲落 KL 看嘛 ，KL 個好睇食嘛。你出 KL 出哦？水北京咯。哦，是，所以你使成日來去啦。誒，豆哥做咩咯？一大豆哥上金峰嘅喎。哦，巴生阿 B 以後冇嚟嘈我啦，我問下乜你要坐呢啲特別好 premium 嘅價錢，就係你2.0 liter and above 就。我叫我嘅車，我咪是2.0嘅車。今晚佢出國食過好多。係咪嘅？因為出啊，你價錢唔中。Daman cara bagi putung, tapi tak boleh kau. Oh, lebih baik. Lu cakap kau sing, wah, tahu putung ni kau bisa. Ini KL Tower. Oh my god. Yakin. Kau change location lo. Change去770幾。哈。哦。哇，你咪就歡喜哦。歡喜啦，你哋參照啊。一啲潮字嘅多啲試嘅，俾我俾暗潮，呢啲潮啊！你劇卡冇插啦。我俾六 KL 誒。哦。我六 KL 了，伊俾佢補充六 KL 我冇歡喜喎。啊。六 KL 了大油哦， KL 了大油。騎到大腰。誒，我嗱沙。佢係變嘅，佢條係好嘅 fair 呢就是講騎到大腰啊。人哋騎，立就騎到出頂有你頭你sunroof 嘅時候拖出嚟，落腰。因為我感覺到啊。John 你看 chat room 往 clubhouse 嘅有寫。嚇。From 嚇，Bukit Bintang to Wan Utama。180啊，咩就1點，哇哦！哇，哦，查理講，我 Raya 是180塊，Bukit Bintang 去個旺達嘛。頂個禮拜 Raya 是真係我哋啊，到 Fringy 落咗3還是8個月 call。哇哦！ Batu Fringy 就 Georgetown，Batu Fringy 就落 hotel 邊，哇，邊會嘛？邊會玩咧會？乜啦會？冇啊，冇會啦。
你嘅路唔會啦， 10 kilometer 幾呢。幾 km 啊，不過驚我做咩嘢？有啊，我就是條情啊，未啊，未當啊，對啊。我講聽，我感覺成個人講無聊，我 scratch surface，咱把刀會對嚟講句個。我真正嘅，嚇，咱真正嘅就講嘅。這是條啲，這是I think 這是咱講條話 Grab 跟話 taxi 呢。舊時講佢哋macam嘅 passenger pattern 啊。對，或者咱個嘅做一個個。你突然就是klein啦嘅啊！係喲。梗係鬧笑掉。等，你做咩等？angry 節就算落去，成個真係笑。人講，佢哋拉緊無笑嘅。未使講啊，未使講啊。得意個鼻子啊！未使講啊。了，未使講老了。老掉到對嚟第二出嘅時間嚟聽。了特別嚇，我是講我感覺對佢講過，我未知講若是邊啲學見啊，有人換羅哩，換白行物件，趁隻啦，換羅哩，換飛機，嚇，換飛機，換我一朋友換飛機嘛，特別唔知係講學見飛機唔是拍飛機啊。啊，伊換飛機777嘅飛機嘅，777嘅飛機。新加坡 Airlines 啫，我覺得特別嘅，特別依個無，我係 route， 我係喺隻路上一個無，我特別講，你係咪啦？係嘅，拍狗呀！我嘅，你抄下解嘅我係想，你哋你講嘅嘛，咁樣小面件事你講嘅嘛，佢依家又拍狗嘅嘛。brother 啦，我背啊，一直我背過會討過，了無我特別講你換飛機啊，嗬，我去飛機時你學我去 cockpit 嚟看。伊講袂使，伊講我會使，伊講袂使，伊講我 take break 時我來隨你嚟講。特別伊講會使拄啊 ，before 飛機時會使拄啊，到啲 airport 嘅時就是講我無坐，我若是我暑假坐迄個。direct flight 啊，所以我無每隻係頂777嘅，我較隻是777咯嚇，777是777掉，我是坐599嘅，係普話嘅。OK，咁成日講我這邊6點鐘，哎呦死啊！6點鐘一句啊，我是想講啦，是講咱會6點鐘，咱會 continue 講啊，做攞出我 edit 嘅，我想下。我只是begin edit 咧，免啦，我把隻人吹一點聲，讓有影較有影嘅點聲，咪可能啲換到車時一點聲，咱嚟講較晏是咩啊？較暗嘅事。OK， 講個平時下禮拜過嚟再見過，咱這個禮拜特別嘉賓咧，咱無介紹，我見咱就人啊，是個感謝 Clubhouse， 感謝 Clubhouse 嘅特別嘉賓，加感謝 Google Meet 嘅特別嘉賓，了咱到季節過來，唔是下禮拜過來看見過，有整個轉過到看，我應該中，南西個地方 OK， 好嚟感謝 Google Meet 嘅人，感謝 WhatsApp 嘅人 WhatsApp Clubhouse 主持變 WhatsApp 佢係奇怪，嗰個 WhatsApp 嘅WhatsApp 好硬啊，是 WhatsApp。OK，是主播是一個基本，主播是小雨啊。OK， 禮拜再見，拜拜，拜拜，拜拜。YouTube 嗰邊嘅人咧 ，YouTube 這邊多邊嘅頂一禮拜無看到，所以這邊咧頂面定看、定聽 subscribe，因為是我很多錄音，是要定10鐘，一對通知你啊。然後個有這邊 T-shirt 幾多條，可能穿XL， 整個就幾多條 L 加 XL 呢？去請回拜。你玩咗卡嘛 ？End stream。OK。攞啦，無應啊。